జస్ట్ 80 రూపీస్కే మీషో నుంచి డ్రై ఫ్రూట్ కట్టర్ ఆర్డర్ చేశాను. జస్ట్ పైన ఉన్న క్యాప్ రిమూవ్ చేసి డ్రై ఫ్రూట్స్ అందులో వేసి తిప్పితే చిన్న చిన్న స్లైస్ లాగా బౌల్లో పడతాయి. ఇది డైలీ మార్నింగ్ జిమ్ కి వెళ్లే వాళ్ళకి, డ్రై ఫ్రూట్స్ తినే వాళ్ళకి చాలా యూస్ఫుల్ అవుతుంది. ఈ ప్రోడక్ట్ యొక్క లింక్ మన టెలిగ్రామ్ ఛానల్లో ఉంది. ఎవ్రీబడి ప్లీజ్ జాయిన్ అస్ అవర్ టెలిగ్రామ్ ఛానల్ మ్యాడ్ డీల్స్. ఎటువంటి ఆఫర్స్ మరియు డీల్స్ ఉన్నా ఫస్ట్ గా మన టెలిగ్రామ్ ఛానల్లో అప్లోడ్ చేస్తాను. అండ్ ప్లీజ్ ఫాలో అవర్ ఇన్స్టాగ్రామ్ ఛానల్. ఈ ప్రోడక్ట్ కావాలంటే లింక్ కామెంట్ చేయండి, నేను మీకు పంపిస్తాను. బాయ్.